অনরা লইরা নইয়ন, অনরা যারা চাইলি, অন্তত পক্ষে ন ফারিলেও, আজিয়া রাতিয়া সাহারি এনে হালিয়ার দিনে তো উগ্গো রোজা রাইকতে ফারিবেন। ঠিক আছে না? মা বইন অলে যারা ফারন ফারিবেন। তিন্নুয়া কে ন রাকে তে লান ন রাইক্কুম এন ন হইয়ন। খবরদার, ইয়ান ন গরিয়ন। আজিয়া রাতিয়া সাহারি অইলে, হালিয়া অইলে, উগ্গো রোজা অইলে, যারা ফারন রাকিবেন। আল্লাহ আঁরারে ইনর সওয়াব ফাইবার তৌফিক দান গরুক। আমিন। শুধু তাই নয়, আঁই এন্দে আরুগ্গো হাদিস শরীফ 1 মিনিটর ভিতর শেষ গরি। عن عائشة رضي الله تعالى عنها قالت: فقدت رسول الله، বড় গরি ফরন, صلى الله عليه وسلم। উম্মুল মুমিনিন, মেশকাতের মধ্যে হাদিস আছে, হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আমার নবীর 11 জন বিবির মধ্যে একজন। সুবহানাল্লাহ। হযরত সাইয়েদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মেয়ে, আমার নবীর বিবিজান, আমাদের ইমানদারের মা, ইমানদারদের মা। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বলেন, আমি আমার নবীকে এক রাত্রিতে আমি আমার হুজরার মধ্যে, রুমের মধ্যে হারাই ফেললাম। সুবহানাল্লাহ। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা বলেন, আমি আমার নবীকে আমার রুমের মধ্যে কি করে ফেললাম? হারাই ফেললাম। আমার রুমের মধ্যে খুঁজে পাচ্ছি না। আমি কি করলাম? রুমের মধ্যে যখন আমার নবী নাই, আমি আমার নবীর খোঁজ খবর নেওয়ার জন্য আমি আমার রুম থেকে, হুজরা থেকে, কামরা থেকে বেরিয়ে গেলাম। রুম থেকে বের হয়ে, আমার নবী রুম থেকে বের হয়ে মসজিদে নববীর চতুর্দিকে হাঁটলাম। দেখলাম আমার নবীকে দেখা যাচ্ছে না। আমি আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা সেখান থেকে জান্নাতুল বকির দিকে গেলাম। মদিনা শরীফের একটি পরিচিত কবরস্থান, সেটা হচ্ছে জান্নাতুল বকি। আর মক্কা শরীফ যে কবরস্থান আছে, সেটা হচ্ছে জান্নাতুল মুআল্লা। মক্কা শরীফের একটা কবরস্থানের নাম কি নাম বলেছিলাম? জান্নাতুল মুআল্লা। আর মদিনা শরীফেরটা কি? জান্নাতুল বাকি। আমার ভাইয়েরা, উনি আর দেরি করে নাই, জান্নাতুল বকির দিকে গেলেন। ওখানে গিয়ে দেখলেন আমার নবী জান্নাতুল বকি কবরস্থানের দিকে মুখ করে নুরানি চেহারা ফিরিয়ে দাঁড়িয়ে আছেন। সুবহানাল্লাহ। হঁত্তে, রাতিয়া হন না হঁত্তে? নিজর বিবি মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা রুমর ভিতরে যেত্তে নবীরে ন দেখে, বাইরে ন অয়। তইলে ইয়ান দিত্তু উগ্গো মসলা বাইর অর, হইয়ন না মসলান? মা বইনর, ফর্দানশীন মা বইনত্তুন দরহার। হায়াতুন নবীরে রাতিয়া রুমত যেত্তে ন ফায়, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা তোয়াইতো বাইর অন মানি এ হতার প্রমাণ। এ হতার প্রমাণ। ও দুনিয়ার মানুষ, স্বামী যদি হাজত্তুন, বাজারত্তুন, ব্যবসাত্তুন আইসতে যদি দেরি গরিলে, স্বামীরে ন দেখিলে, স্বামী যদি কর্মস্থলত্তুন ন আইয়ে দে অয়, স্বামীরে দেহা ন যা দে অয়, স্বামীর খোঁজ খবর লন নান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার সুন্নত। সুবহানাল্লাহ। এ যুগর মাইয়াফুয়া অলে লইবো না? আবে জামাই গেইয়ে ভালা অইয়ে, আল্লাহ ফরকিয়ার দরজা খোলা থাই। নাউজুবিল্লাহ। জামাই নাই দে বউত ভালা অইয়ে। বউত ভালা অইয়ে। ওরে, দুনু অক্কু মরি যাইতই। এরকম বউত সমাজর মাঝে বেয়ারামিন আছে না নাই? উতো বিদেশর মাঝে রদবল বেন খাই ফেলার। নলার ফাঁস বেন জারি ফেলার, বউ ফোয়া ফালিবে লালা নিজে কামে বেললে। কেন? এদে বুড়িয়া বুড়ি ওরে দিছে হনিক্কা যাই নেরি দেয়। ওনা আর মুখর মাঝে খোঁত দিয়ে দে। খোঁত ন চিনে ফাল্লাই তারা। খোঁত খারাপ হবে। ই হন না বাজি, সুলদারে ফাঁকি গেলে সারি আঘাত। গরুরে কি দে দে? খোঁত দে দে কেল্লাই? মাইনষর খেতি না খাইবাল্লা, ধান না খাইবাল্লা, গিরিসি আলু জমিনে নিবার আগদি, বলদ গরু, খসি গরুর মুখত কি দে? খোঁত দে। কি না খাইবাল্লা? এখন নাই দির, এখন তো ট্রাক্টর আগি। ট্রাক্টর কি করি ফেলে? 1 ঘন্টার মধ্যে 210 খানি শহীদ অই। গরুর হাল গেইয়ে। এত বেশি হাল গরিতো, একজনর গরু আরেকজনরে দিতো, বাগা দিতো। হত দে আঁর বল অইছে, ফরু আঁই সমস্ত তুরি আঁরে দিবি। গরুর মুখর মাঝে হোঁত দিতো। কি হাইন্না দিবার লাই? কেন্না হাইবার লাই মুখর মাঝে হোঁত দম মানি, যিক্কা ইক্কা মুখ ঘুরাই নেরে ফান। আলোর জইন ফইজ্জন্ত এডে যদি হোঁরিবার হারনে কিছু হাইন্না দিবার সারা তারা। কিয়ার ক্ষতি গরিত তো? ইয়ো রোরি ঘরত যেত্তে আছে, এ ফুতর বউ ইবারে হোঁত দিয়ে ফান অইয়্যে ন অয় মুখত। যেডে এডে ঢুকিবা, যেডে এডে যাইবার মতো সুযোগ ন ফাদ্দি, তে ইবা আবার ওর ওরে জ্বালা আরম্ভ গরি দিবো। তে জামাই তো ওরা বিদেশর মাঝে রদবল খাবাই বেলার, এই বুইর্গা বুড়ির জ্বালা তো হনিক্কা জাইন্না দিবো। এন হইয়্যে বউ বুইর্গা বুড়িরে ফেলাই, তোর মা বাফরে আঁই ফালিন নারিয়ুম, দিন নারিয়ুম, আসলে দ্বিতীয়বারে হাবাইবার মতো ক্ষমতা আছে, সামর্থ্য আছে, টিয়া তো বইন বুঁদা বুঁদা হনে ফাটা, নিজর ফোয়ায় ফাটা। তো দিতে রাজি নঅর কা, শুধু কেঁডা দে কিল্লে পরকিয়া। ঠিক কিনা আমার ভাইয়েরা? এই পরকিয়ার কারণে হাজার হাজার আপনারা, আমি কারো বদনাম করতেছি না, নাউজুবিল্লাহ, আল্লাহ হেফাজত করুক। কারো সমালোচনা করছি না, নারী জাতি আমাদের অহংকার, নারী জাতি আমাদের অহংকার। কারণ নারীদের পেট থেকেই তো আমাদের জন্ম, আমরা দুনিয়া দেখেছি। নবী বলেন, ওলি বলেন, শাহেনশাহে বগদাদ বলেন, পীরে আরবি গরিবে নওয়াজ বলেন, শাহেনশাহে সিকুট বলেন, হযরত বায়েজিদ বোস্তামি বলেন, বারো আউলিয়া বলেন, এগুলো তো মায়ের গর্ভ থেকে এসেছে। নবী অল আইস্যে দে মার গর্ভত্তুন। কি হন অনরা? মার গর্ভত্তুন আইস্যে দে না? ইন্দি যেত্তে আইস্যে তাইলে মাইয়াফুন দামি নে বেদামি? গম গরি চলি জানিলে মাইয়াফুন ইতারাত্তু বড় দামি, মরত্তুন অইবে নিকা দামি। যেমন নাকি আল্লাহ কোরআনে পাকে বলেছেন, বিবি মরিয়ম আলাইহিস সালামের ব্যাপারে, মরিয়মের আম্মাকে বলেছিলেন আল্লাহ, কারণ হযরত মরিয়ম আলাইহিস সালামের আম্মা মানত করেছিলেন, "আল্লাহ, আঁর গর্ভত যদি উগ্গা যদি মরুত্তুয়া রস দয়, ইবা বায়তুল মুকাদ্দাসর মাঝে দান গরি ফেলাই।" কোরআন শরীফত আছে। এহন খুইজ্জে দে আল্লাহত্তু মরুতফুয়া, আল্লাহ দিয়ে দে গর্ভত কি? নামতুয়া দিয়ে দে হনে? ও মরিয়মর মা, আঁই তোঁয়ার মাইয়া যিবা গর্ভত দি তুঁই মরুত্তুয়া খুইজ্জো কি না, দিয়ে দে মাইয়া, ইবার নাম অইলদে মরিয়ম। সুবহানাল্লাহ। নামতুয়া দিয়ে দে হনে? আল্লাহ। যদি প্রশ্ন গরে পৃথিবীত এন উগ্গা মাইয়াফুয়ার নাম হঅ, যিবার নাম হনে তোয়াই? আল্লাহ, ইবার নাম অইলদে বিবি মরিয়ম আলাইহিস সালাম। তো মাইয়াফুয়া যেত্তে মরিয়ম আলাইহিস সালামর আম্মা হদ্দে, খুদা, আঁই তো চাইলাম দে মরুত্তুয়া, তুই দিয়স দে উগ্গা মাইয়াফুয়া। ইবা কেডে আল্লাহর ঘরত খেদমত গরিত ফারিবো না, মাইয়াফুয়া মানুষ? তে আল্লাহ হদ্দে, লাইসা যাকার, আছে কাল উনসা, হাফেজ কোরআন আছে। এ মরিয়মর আম্মা শুনো, এ মহিলা মতো মরুতফুয়া নইবো। আল্লাহ হদ্দে তোঁয়ার মাইয়াফুয়ার মতো মরুত্তুয়া, তোঁয়ার মাইয়াফুয়া মরুত্তুয়া দিয়ে না তুঁই ন বদলিবা, এন্ডিক্যা। আঁই আল্লাহ হইদ্দে কুদরতি জবানে, ডঁর গরি ফরন, সুবহানাল্লাহ। গম মাইয়াফুয়া অইলে, গম মাইয়াফুয়া ফেডে ধরিলে লাভ আছে না নাই? এ মাইয়ার ফেডর মাঝে ওলি অইবো। এ ওলি, এ মাইয়াফুয়ার ফেডত্তুন নেককার ফুয়া বাইরিবো। ইবার দ্বারা মিল্লত মজহাবর খেদমত অইবো, ডঁর গরি ফরন, সুবহানাল্লাহ। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। এক্কা দিল খুলে সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ। মগজে কুরআন, রুহে ঈমান, জান ও দীন, হস্ত হুব্বে রহমাতুল লিল আলামিন, সালাতুন ইয়া। আল্লাহ কবুল করুক, আমিন হঅ না। ভাইয়াল বন্ধু, যাই হোক, কি বুঝাইতো চাইলাম? নেককার মাইয়াফুয়ার দ্বারা লাভ আছে নে নাই? আঁইয়ো হইয়্যে দিতে হইলাম দে। মা আয়েশা নবীরে তোয়াইছে, আর রুমত ন ফারার, হডে গেইয়্যে? জান্নাতুল বকি। তইলে বুঝা যার দে নেককার মাইয়াফোয়ার হাম অইলদে, স্বামী যদি দেরি অয় দে রাইত গভীর গিয়ে স্বামী ন থাইলে, স্বামীর খোঁজ খবর লঅন না, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার সুন্নত। মা বইন অলে আমার খোঁজ খবর লঅন হইতো না। আঁর নবী তোয়াইতে তোয়াইতে স্বামীরে হডে লইতো? হন না। জান্নাতুল বকি কবরস্থান সামনে। ফিছদি থিয়ারি। আঁর নবী ঠার ফাইয়ে হন আইস্যে। আঁর নবী হদ্দে, আয়েশা, তুঁই আইস্যো দে আঁর এডে, তুঁই মনে গরিয়ো দে, যা, ইন বউত লম্বা হতা। হুজুর, আঁই মনে গরি দে ন, অনর অইন্য অইন্য বিবি হদুন নাই নি, অইন্য অইন্য বিবির ঘরত গিয়ুম বুলি ঠার দি। ডঁর গরি ফরন, সুবহান। আঁই অইন্য হতা ইন আর ন হইর, এদ্দুর হই শুধু, ইন আঁর আলোচনার বিষয় ন। আঁর নবী হদ্দে, আয়েশা, তুঁই আজিয়া রুমত্তুন আঁই নবী বাইর অই গিয়ি দে, আঁরে তোয়াইতো বাইর অইয়ো। আঁরে জান্নাতুল বকি কবরস্থানর পাশে ফাইয়ো। আজিয়া রাইত হন রাইত চিনো না? নবী হন রাইত হন না? আঁর নবী হদ্দে বলদি, শাবানর 15, আবান শবে বরাতর রাইত। ডঁর গরি ফরন, সুবহানাল্লাহ। আজিয়া কিয়র রাইত? শবে বরাতর রাইত। এ আয়েশা, শুনো, শুনো। আল্লাহ ফইল্লা আসমানত আই এ বন্দা অলরে ডাক মারে দে ন শুধু। আল্লায় কবিলায়ে বনি কলব, কবিলায়ে বনি কলব উগ্গা গোত্র আছে। আরবর উগ্গা মারুফ মশহুর গোত্র গোষ্ঠীর কবিলায়ে বনি কলবর ছাগলর গার মাঝে যেদিন লোম আছে, এদুক্কুন বন্দারে আজিয়া আল্লাহ মাফ গরি দিবো। আর জোরে হন না, সুবহানাল্লাহ। রাইত ইবা দামি নে বেদামি? বউত দামি রাইত। তো ইয়ান দিত্তু আরেক্কান মসলা বাইর, ইয়ান কি? দামি রাত ইয়া, দোয়া কবুল দে রাত ইয়া। কবর জিয়ারত গরন না আঁর নবীর সুন্নত। আজি জিয়ারত যাইবেন না? মাতো না, কাত তুলি হন, হারা হারা যাইবেন? বেয়াগ্গুন যাইবেন তালা, জিয়ারত গরাইবেন তালা দিনে। মা বাবার কবর, আত্মীয় স্বজনর কবর জিয়ারত গরাইবেন রাইত নিশ্চিত। ফজরত নামাজ ফরি গরাইবেন, আল্লাহর ওলি অলর মাজার জিয়ারত গরিবেন। ইয়ান প্রমাণ দে কিল্লাই, নবী যে তাজিয়া রাতিয়া জান্নাতুল বকির কবরস্থান যে জিয়ারত গরার, আঁর নবী কিয়ামত পর্যন্ত উম্মতল্লা সুন্নত পালন গরি গিয়ে দে, সুন্নত কায়েম গরি গিয়ে দে উম্মত। বরাতর রাতিয়া কবর জিয়ারত গরন না, ইয়ান আঁই নবীর সুন্নত। ডঁর গরি ফরন, সুবহানাল্লাহ। অনরা জিয়ারত গইত্তে রাজি আছন না তুলি? বেয়াগ্গুনে গরিবেন। আঁর নবীর সুন্নত পালন গরিবেন। ইয়াতে জিয়ারতর মানা গরে হদুন। আল্লাহ হেফাজত গরক, আমিন হন। আইয়ো না ভাইয়ো, বউত লম্বা আলোচনা, হউয়া রাইত হইলাম। ইতারা বলে কি হউয়া রাইত? ফাঁচ্চুয়া রাইত। ফাঁচ্চুয়া রাইতর মাঝে আল্লাহ দোয়া কবুল গরে, দোয়া কি ন দে? ফেরত ন দে, হউয়া হইলাম? উগ্গা অইলদে হন রাইত? জুমার রাইত। 2 নম্বর? চাই মনত টানো চাই, কিয়র রাইত? শবে বরাত হডে হইলাম, নাই ফইল্লা। 2 নম্বরর মাঝে রজবর ফইল্লার রাইত। হউয়া? দুয়া। 3 নম্বর অইলদে আজিয়া শবে বরাতর রাইত। হউয়া? তিন্নুয়া। 4 নম্বর অইলদে লাইলাতুল ঈদ। কি মানে? ঈদুল ফিতরর রাত। ও রমজানর শেষ ঈদুল ফিতরর রাইত উগ্গা নাই নি? এই রাইত ইয়া, হউয়া ইয়া? চারগুয়া। ওয়া লাইলাতুন নাহার, কোরবানির রাত। লাইলাতুন নাহার মানে? লাইলাতুন নাহার মানে কোরবানির রাত। কোরবানির রাত ইয়া উগ্গা আছে নি, তইলে হউয়া ইয়া রাইত? ফাঁচ্চুয়া। এই ফাঁচ রাতিয়া আল্লাহর বন্দা অলে দোয়া গইল্লে, আল্লাহ দোয়া ওয়ারে ওয়ারে কবুল গরিবো। সালাতুন ইয়া এক্কা দিল খুলি ফরন, সালাতুন ইয়া। دی جس نے ہماری دل کو جلا، سبحان اللہ، সুবহানাল্লাহ, اے نام محمد صلی اللہ، سبحان اللہ، سبحان اللہ। রাইত হউয়া? 5 রাইত। বাস, এদ্দুর তো। আর অইন্য আলোচনা গরনর ইক্কা যনর দরকার নাই। এ রাইত ইবার ইক্কা চাইয়েরে দুই এক্কা হতা হই। এবার আইয়ন, আঁই গুনাগার উগ্গা বিষয়বস্তু দি, ইবা অইলদে কোরআন হাদিসর আলোকে মজহাবর গুরুত্ব। ইতারা বাফের এতন বাদে। কি হইয়্যে দে? কোরআন হাদিসর আলোকে মজহাবের গুরুত্ব। মজহাবে, ইতারা মজহাব ন চিনে ফাল্লা, ইতারা মজহাব ন মানে দে তেল্লা ন মাতের দে ফাল্লা। অনা মজহাব মানন না? মজহাব হউয়া? আরো ডঁর গরি হঅ, হউয়া? কি কি? মজহাবে হানফি, মজহাবে শাফি, মজহাবে মালিকি, মজহাবে হাম্বলি। হউয়া? চারগুয়া মজহাব। হক নে নাহক? আরো ডঁর গরি, হক নে নাহক? চারিওয়া মজহাব বরহক। মজহাব মানন্নান ওয়াজিব। মজহাব মানন্নান কি? ওয়াজিব। মজহাব তরক গইল্লে গুনাগার। আজিয়া চাইরো মজহাবরে বউত জনে ইবা দেখাত আছে নে নাই? অত মজহাবই হনে মানেদ্দে? আঁর নবীর যুগত মজহাবইন আছিল নে? এন হত বউত আছে নে নাই? আঁর হতা অইলদে ভাই, নবীর যুগত মজহাবইন থাকিবে লেখা, মজহাবরে যারা মানে, ইবারে হঅদে মুকাল্লেদ। ইবারে কি হঅদে? যারা মজহাব মানে উনরে কি হঅদে যে? মুকাল্লেদ। যারা মজহাব মানে। আর যারা মজহাব ন মানে, তারারে হঅদে গায়রে মুকাল্লিদ। হঅনা গায়রে, যারাত্তু মজহাব নাই, কি নাই? ইতারা মজহাব মুটেও ন মানে, মজহাবর নাম হইলে গালাগালাজ গরে। মজহাবর প্রতিষ্ঠাতা ইমাম যুন আছে, উনর নাম ধরিয়েনে গালাগালি গরে। আছে নে নাই মাতো না? আর যিয়ান অইলে এত দিন ফরে আঁরে বিষয় ইবা কিল্লা দের, তইলে ইয়া মজহাব বিরোধী হদুর বাংলাদেশর মধ্যে এরে এরে বাইর অইয়ে দে আছে নে নাই? আছে অ ভাই। মজহাব মানন্নান ওয়াজিব। চাইর মজহাব মানন্নান ওয়াজিব। মজহাব যারা মানে উনরে হঅদে মুকাল্লিদ, যারা মজহাব ন মানে উনরে হঅদে গায়রে মুকাল্লিদ। আঁরা অইলাম দে মুকাল্লিদ, ঠিক কিনা মাতন না? ঠিক, বউত জনে প্রশ্ন গরে, হুজুর, আঁর নবীর যুগর মাঝে মজহাবইন ন আছিল দে, ইমাম মানে দে, তা তকলিদ আছিল নে? মজহাব মানন আছিল না? হইদ্দে আছিল। সাহাবা অলে আঁর নবীর মুকাল্লিদ। সুবহানাল্লাহ। সাহাবায়ে কেরাম আঁর নবীর কি? এডার মজহাব আলাদা গরি অনর দরকার নাই। কিয়া? যে হনো সমস্যার সমাধান শারে আল্লাহ আঁর পিয়ারা মাহবুব নবী উয়ার উয়ার ফেলাই। এডার মজহাব লান না? সমস্যা অইলে মাত্র সমাধান হনে দেদ্দে? আঁর নবী গরি দের। এই কারণে সাহাবায়ে কেরাম বেগ্গুন আঁর নবীর মুকাল্লেদ। তারপরে তাবি অল যারা আছে, ইতারা সাহাবীর মুকাল্লিদ। তবে তাবি যারা আছে, ইতারা তাবি অলর মুকাল্লিদ, ঠিক কিনা? মাতন না। এ কারণে মজহাবর প্রয়োজনীয়তা প্রথম যুগত দেখা ন গেলেও, পরবর্তীতে মজহাব মানন্নান ওয়াজিব অই গিয়ে। ও ভাইয়ন, লম্বা আলোচনা। প্রথম এক্কান ফুনন, হুজুর, মজহাব জিনিসসান কি? মজহাবর দ্বারা উদ্দেশ্য কি? মজহাব হদে হুয়া তরিকাতুল ইলমিয়া। সুবহানাল্লাহ হঅ না। উগ্গা এলমি পদ্ধতির, মাতন, এলমি জ্ঞানর পদ্ধতির নামই মজহাব। সুবহানাল্লাহ। এক্কান এলমর শৃঙ্খলার নাম কি? এক্কান এলমর শৃঙ্খলার নাম অইলদে কি? মজহাব। অ ভাইয়ন, যে মজহাবর উঅর, যে মতামতর উঅর ইমাম অল আছিল, সুবহানাল্লাহ হঅ না, ইমাম অল আছিল, এই ইমাম অলে বাইর গরিয়ে দে এই মজহাব, ঠিক কিনা মাতন না? ইমাম অলে বাইর গরি দে, শরীয়তর মাসলা মাসাইল যিন বাইর গরি, কোরআন হাদিসত্তুন বাইর গরি দে, ফেকার ইমাম অল, ফেকার ইমাম অল। যারা কোরআন হাদিসত্তুন গবেষণা গরি, ইজতেহাদ গরি, মাসলা মাসাইল ইস্তেনবাত গরি, বাইর গরি গবেষণা গরি এনে, ইতারারে হদে মুজতাহিদ। সুবহানাল্লাহ। মুজতাহিদর ভাগ আছে, কেন আছে? মুজতাহিদরও আকসাম আছে। সংক্ষেপে বুঝন, আর এতটুকু বুঝন, মজহাব হন ইয়ান হনো নতুন হনো ধর্ম ন, মাকিনা মাতাকা নতুন হনো কিছু ন, মজহাব ইবা। ইয়ান অইলদে মূলত দিন ধর্মরে বুঝিবার এক্কান বড় এক্কান সিস্টেম পদ্ধতি। ডঁর গরি ফরো, সুবহানাল্লাহ। দিনরে বুঝিবার এক্কান কি? পদ্ধতির নামেই মজহাব। দিন ধর্মরে একুরেট গরি 16 আনা বুঝতো চাইলে, দিন ধর্মর উঅর আমল গইত্তো চাইলে, মজহাবর হনো বিকল্প নাই। কারণ এন এন মসলা আছে দে, যিনর সরাহাতান কোরআন হাদিসত আঁরা বাইর গরি ন ফাইল্যু, আর অনরা বাইর গরি ন ফাইল্যু ইনর উত্তর। ইমাম অলে কোরআন হাদিসত্তুন উসুলে ফেকার কওয়ায়েদর মাধ্যমে ইতারা শরীয়তর মসলা বাইর গরি, যে মসলা তারা আটকি যারগই, সমস্যার সম্মুখীন অর, ইয়ান সমাধান দিয়ে দে ফুকাহায়ে কেরাম অলে। যেদুন আলেম ফকিহ আছে, আল্লাহ যারারে ফকাহত দান গইর্গে, এলমে ফেকা দান গইর্গে, ইতারা কওয়ায়েদুল উসুলর ভিত্তিতে কোরআন হাদিসত্তুন শরীয়তর মসলা বাইর গরি সমাধান দিয়ে। সালাতুন ইয়া রাসূলুল্লাহ, সালামুন ইয়া হাবিবাল্লাহ। কিছু ন লয় ভাই, ভাই, আয়াত শরীফ ফরগি, সূরা নাহল। হ্যাঁ না, সূরা নাহলত্তুন উগ্গা আয়াত শরীফ ফরগি। ইবা কি? বিসমিল্লাহির রাহমানির রাহিম। ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন। সুবহানাল্লাহ। আল্লাহ হদ্দে, আঁর বান্দা, তোঁয়ারা আহলুয জিকিরর কাছে তোঁয়ারা প্রশ্ন গরো, জিজ্ঞেস গরো, ইন কুনতুম লা তা'লামুন, যদি তোমরা না জানো, কোনো শরীয়তের মাসলা মাসাইল যদি না জানো, সমস্যায় পড়ে যাও তোমরা, তাহলে তোমরা আহলুয জিকিরের কাছে জিজ্ঞাসা করো, এরা এগুলোর সমাধান দিয়ে দেবে। জোরে জোরে বলুন, সুবহানাল্লাহ। আহলুয জিকির মানি হারা? আয়াতর তফসিরর মাঝে প্রায় মুফাসসিরিনে কেরাম এ হতা ফরিষ্কার হই দিয়ে দে, আহলুয জিকির মানি, জিকিরওয়ালা মানি এন্দি আহলুল এলম অথবা আহলুল ফিকহ, যারা ফেকা, এলমে ফেকার উঅর মাহের, যারা এলমে ফেকা, অনরা যিন জানন দে ফতোয়া হঅ দে, মাকিনা মাথা কি হঅ দে বা? হয়তো ফতোয়া দিবাল্লা ভালা আলেম লাইবো, মুফতি লাইবো। এই ইতারারই, যারারে আল্লাহ ফকাহত দি, শরীয়তর বিভিন্ন মসলা মাসাইল ভাঙ্গি দিবাল্লা যারারে আল্লাহ ক্ষমতা দি। কেন? ফিকহুন ফিদ দ্বীন, যারারে আল্লাহ ক্ষমতা দি, এই ইতারারে হদ্দে আহলুয জিকির। ডঁর গরি ফরন, সুবহানাল্লাহ। পেয়ারে হাজিরিন, সুতরাং মজহাব অইলদে মূলত মুজতাহেদ, কোরআন হাদিসত্তুন গবেষণা গরি যারা মসলা মাসাইল শরীয়তর বাইর গরে, ইতারার এলমর ফসল অইলদে মজহাব। সুবহানাল্লাহ। যে সকল ইমাম অলে, যে সকল আলেম অলে কোরআন হাদিসর এজমা কিয়াসর মাধ্যমে গবেষণা যারা শরীয়তর মসলা ক্লিয়ার গরি দিয়ে, কেন ফরিষ্কার গরি দিয়ে, ইয়ান অইলদে কি? ইয়ান অইলদে কি? উলামায়ে কেরাম অলর এলমর, মুজতাহেদ ইমাম অলর সামারা অইলদে কি? মজহাব। ডঁর গরি ফরো, সুবহানাল্লাহ। সুতরাং ফাইত্তেবাউল মাজহাবে, মাজহাবর অনুসরণ গরন, হাকিকাতান, ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন। যদি তোমরা না জানো, তোমরা আহলুয জিকির থেকে প্রশ্ন করো, জিজ্ঞাসা করো, আহলুল এলম থেকে, এলমওয়ালাদের কাছ থেকে জিজ্ঞেস করো, এরা তোমাদেরকে বুঝিয়ে দেবেন, বলে দেবেন, ফতোয়া দেবেন। সুবহানাল্লাহ। সুতরাং এই আয়াত দ্বারা ক্লিয়ার পরিষ্কার অইয়ে দে, মজহাব অইলদে হাকিকতান কি এলমদার, যারা ফকিহ, যারা মুফতি, ইতারারে কি গরন? অনুসরণ গরন, ডঁর গরি ফরন, সুবহানাল্লাহ। তফসিরে খাজানর ভিতরে এক্কান এবারত আছে, অনরা গম গরি ফুনন। মজহাবর গুরুত্ব লাই ইয়ানেই যথেষ্ট। মজহাবর গুরুত্ব লাই ইয়ানেই যথেষ্ট, আর বেশি কিছু ন লাইবো। ইয়ান কি? ভাই অল, বন্ধু অল, আঁত্তু ডেক খাইয়ে হইন্যেরে মাঝে মাঝে। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। آپ کی فرقت مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، صلاۃ یا اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسول، فخر امم، شاہ مدینہ، صلاۃ یا رسول اللہ۔ অনরাত্তু হষ্ট অইলে হনো বাজি। আঁই হতা হইয়্যি নি হইলাম দে। মজহাব মাইনতে রাজি আছন না অনরা? হনা মজহাব মানন ওয়াজিব, হনা মজহাব মানন ওয়াজিব। বিরোধিতা গইল্লে ইতা গুমরা। হনা বিরোধিতা গইল্লে ইতা গুমরা অই গিয়ে, পথভ্রষ্ট অইবো। কিয়া? তফসিরে খাজানর ভিতরে এক্কান এবারত লেইক্কে কি? فالخارج عن المذاهب الأربعة। ও ভাই, কমিটির ভাই, আর উগ্গো বিষয় অইলদে মজহাবর গুরুত্ব কি? বর্তমান সমাজত মজহাব হদিন মানন ফরিবো কি নে? এক কথায় এই এবারতর দ্বারা আঁর উত্তর ক্লিয়ার আগে, ঠিক আছে না? আর লম্বা চড়া হওয়ার দরকার নাই। তফসিরে খাজানর ভিতরে লেখের দে, বিশ্ববিখ্যাত কোরআনর তফসির গ্রন্থ, ভাইয়ের বন্ধুগণ, فالخارج عن المذاهب الأربعة। এই ছোট ছোট ভাইয়ের কথা হইতে লাগবে দেখেন না। তোমরা কথা বললে বাইরে তোমরা খেলা করে যাও, আমি তবারক দেওয়ার সময় তোমাদেরকে ডাকবো। আর বসলে চুপ করে বসে থাও, কথা বলতে পারবে না। আদবর জাগা মাহফিল, আদবর জাগা ওয়াজ। তফসিরে খাজানর ভিতরে লেখে দে, فالخارج عن المذاهب الأربعة। চাইর মজহাবত্তুন যে বাইর, হন চাইর মজহাবত্তুন? মোট কথা হই গেলে খুলাসা কথা ইয়ানে। فالخارج عن المذاهب الأربعة। চাইরুয়া মজহাবত্তুন যে বাইর গিয়ই, ضال, ইতা নিজেও গুমরা গিয়ে। নাউজুবিল্লাহ হঅ না। আর এক্কা ডঁর গরি হঅ, নাউজুবিল্লাহ। আর দেন্দি বইয়ন না, ইয়া খাইল্লা কথা আইতো। বইয়ন, অসুবিধা নাই। আইলে বইবো দেরি, অসুবিধা নাই, ইয়া খাইল্লা তাইলে গরম ন লাগতো। হনো কেউ বয়স্ক লোককে বওয়াই দেওয়ার মতো। হনো জমি অন আইলে অন আইয়ো। আইয়ো করে ইয়া, দুঃখ হনো গভীর। অন, অত তো অন বলিবে বইতো। অন আইয়ো নি বইয়ো। বইয়ো ন, খাইল্লা লাগে দিন তো। খালি ইয়া পরীক্ষা দিতে এত অন্তন আরাম করতে নেই। বইয়ো। গা গা ডর লাগতে, আঁই আছি দিন না। তোর আবার কি আছে? আঁরে ডরার দে না, আঁর লাগে ডরা ফরিবো, খোদা, আঁই তো সহজ সরল ফোয়া না। বইয়ন মুয়া বললে বইয়ন বাস। আঁর আব্বার এক্কান অভ্যাস দে, আঁরা এখনো পর্যন্ত আঁরা চাইর ভাই আঁর বাফরে ঘিরিয়েরে বই দি। বাজার গেলে বাপ 5000 এক্কান দি, হনক্কানে দুয়ানত যা ফইল্লো দরকারি এন্ডিক্কা, হনক্কানে বোয়া ফইল্লো, বাপ ফুত কি? এক্কো ফোঁয়ারে। আঁর বাফর ফোঁয়ারারা। বন্ধু অইলো ইবা, বাফ অইলো ছোড হালত্তুন। তো মাইনষে হদ্দে তোরা বাপ ফুত গরি কেনে আঁডস? এক্কো ফোঁয়ারে চলস, বাফর ফিছে ফিছে আঁডস। তুই আঁরা হইতে আঁর বাফর ফোঁয়ারা আঁরা চলন মানি মনত রাবি দে, আঁর বাফত্তু বড় আঁরারে ফারা দইন্না হন আছে আঁরা হন। আঁই আর একজনর ফোঁয়ারে গেলে বউত কিছু গরিবার সম্ভাবনা আছে। ছোড থাইতে হইতাম দে। কিন্তু আঁর বাফ যেত্তে 24 ঘন্টা ফোঁয়ারে আছে, তইলে আঁর বাফর সামনে এন হদি হাম গরির না এরকম যিন কি গইল্লে কি অয়? মাইনষে বেয়াদব ডাইবো। কি হন? বাফ ইবা আঁরার ফারাদার ন অইলো না? ইবা তো আঁরারে আদব কায়দা শিখাইয়ে ফইল্লে। মাদ্রাসাত ফাটাইবার আগদি গুরা থাইতে রতি সালাম শিখার, অ ফুত এনগরি সালাম দঅ, কদম বুসি গরো, ন হঅ না? হত কিছু শিখাইয়ে ছোড থাইতে। এতল্লা তো গুরা গুরা ফোয়ার লাই মার কুল ইয়ান বলে এক্কান শিক্ষা প্রতিষ্ঠান। সুবহানাল্লাহ। হিসনুল উম্মাহাত হিয়া মাদ্রাসাতুল লিল বানিন ওয়াল বানাত। মায়ের কোল, একজন ভালো মহিলার কোল নিজের ছেলে মেয়েদের জন্য একটা প্রতিষ্ঠান। সুবহানাল্লাহ। এতল্লা ফোয়া অলে চাইলে মাত্তু বউত কিছু ছোড থাইতে কি গরিত ফারে? শিখিত ফারে বউত আদব কায়দা। এতল্লাই ফোয়াছা মার ধরা বেশ ধরে, মার ধরা 70% ধরলে বাফর ধরা 30%। এতল্লা মা ভালা অইলে ফোয়া ভালা। যে মা বেশি নেককার, এই মাইয়াফোয়াত্তুন ফোয়া অইবো দে, মাইয়াফোয়া অইবো দে রাবিয়া বসরির নানি, বায়েজিদ বোস্তামির মতো অলি অইবো, ডঁর গরি ফরন, সুবহানাল্লাহ। এতল্লা নেককার মাই, নেককার ফোয়ারে কি মাইয়াফোয়া দঅন দরকার, আবার ফোয়াল্লা বউ আনিলেও নেককার মাইয়াফোয়া আনন না দরকার। আজিয়া বউত মানুষ হাঁদের দে, আল্লাহ, আঁর ফোয়াল্লা উগ্গা নেককার মাইয়াফোয়া মিলিবো নি? চরিত্রহীন মাইয়াফোয়া আইনতাম ন। এন্ডিক্কা হাঁদের দে বউত আছে না নাই? হদুড়ো বউ হন আবার একটা দোষ্য বউ, মাইনষে হদে একটা দোষ্য বউ। তোয়াইতে গেলে ফথত দুলাকর মিল মরি গেলে তো উগ্গা গম মাইক্কা মাইয়াফোয়া ন ফার। ঠিক আছে না? হয়তো 2.5 বছর তোয়াইতে উগ্গা বউ ন ফাইদ্দে, আঁর মন মজিন, আঁর ফরিবারল্লা ফিটর এন্ডিক্কা। নইলে এন, নইলে এন, নইলে এন। এতল্লা ভাই এন হদে নেককার ফোয়ারও অভাব, নেককার মাইয়াফোয়ারও অভাব। নেককার ফোয়া হদে হইবো যিবা মা বাফর অনুসরণ গরি চলে, মা বাফর লই বেয়াদবি ন গরে, নবীর শরীয়তর গণ্ডির ভিতর থাকে। নেককার মাইয়াফোয়া হদে যিবা শরীয়তর বাআদ্দি ন যা, ব্যভিচার ন গরে, শরীয়তর গণ্ডির ভিতর থাকে। ইবাই তো নেককার মাইয়াফোয়া। আল্লাহ এই এলাকার নেককার ফুজি নেককার মাইয়াফোয়া দান গরো। মা বইন অলে আমিন হঅ না বা। শবে বরাতর উছিলায় যারাত্তু ফুজি নাই, তারারে ফুজি দান গরো আল্লাহ। যারাত্তু চারগো ফাঁচগো মাইয়াফোয়া অইয়ে আজিয়া বরাতর উছিলায়, আল্লাহ তারারে উগ্গা উগ্গা মরদ দান গরো। আলেম হাফেজ বানাইত ফারে ফান মা বইন অলে। আমিন। আর হত অসুবিধা ন হনো বাজি? আইয়ন এবার। তইলে বুঝা যাদ্দে, ফাল খারিজু আনিল মাযাহিবিল আরবাআতি, চাইর মজহাবত্তু যে মানুষ বাইর অই গিয়ে, ইতা নিজেও গুমরা। হয় ইতা নিজেও কি? চাইর মজহাবরে যে ন মানিতো গুমরা। শুধু গুমরা দে ন, নিজে গুমরা অইবো দে ন, আরেকজনরেও সমাজর মাঝে গুমরা বানাইবো। তহন নি কেন হর? যে মজহাবরে বৃদ্ধাঙ্গুল দেখাই, আমি মজহাব মানি না যে হইয়ে, ইতা নিজেও গুমরা অইয়ে শেখ ফারা, ফারাইল্লা মাইনষরে কি গরি দিয়ে? শেষ গরি দিয়ে। আর দলিল লাইবো না, আবার হতা লাইবো না? অ ভাইয়ল, ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন। এই আয়াতর তফসির খুলি চঅন না ভাই। তফসিরে খাজিন চঅন। এডে এবারত ইয়ান আছে, আঁই ফরি দিয়ার। যারা মজহাবত্তু বাইরে গিয়ই, নিজেও গুমরা, অফররেও কি গরিবো? এলাকার মাইনষরেও গুমরা গরিবো। এতল্লা মজহাবর বিরুদ্ধে যাইয়েরে হত দিলে আহলে হাদিস, আহলে কোরআন, কিয়া কোরআন মানিলে হাদিস ন মানে, কিয়া হাদিস মানিলে কোরআন ন মানে, ঠিক কিনা মাতো না বা? কদরিয়া, জবরিয়া, শিয়া, রাফেজি, খারেজি, ফেরকায়ে মুশাব্বাহা, ফেরকায়ে মুআত্তালা, কদরিয়া, আছে না, মাতো না বা? কিয়া? হায়াতুন নবী ইরশাদ ফরমাইয়ে, সংক্ষেপ আলোচনা, হাদিস গুলা ফইল্লে রাইত যাইবো, মেশকাতত হাদিস আছে। উম্মত বনি ইসরাইলর যুগর মাঝে 72 দল আছিল। আর আঁর উম্মতর ভিতরে অইবো দে 73 দল, হ দলে ভাগ? মাতো না, হ দলে ভাগ অইবো দে? ইতারা হতা ন বুঝের ফাল্লা। বনি ইসরাইলর যুগর মাঝে হ দলে ভাগ অইয়ে মানুষ? 72 দল অইয়ে, হ দল? 72 দলে ভাগ অইয়ে, কিন্তু আঁর উম্মতর ভিতরে হ দলে ভাগ অইবো আঁর উম্মত? 73 দলে ভাগ অই যাইবো। ইন আঁই হইদ্দে ন, আঁর নবী হদ্দে বা। আঁর নবী হদ্দে। বনি ইসরাইলর যুগর মাঝে মুসা আলাইহিস সালামর যুগত ইতারার উম্মতর হ দলে ভাগ আছিল? 72 দলে ভাগ আছিল। কিন্তু আঁর উম্মত ভাগ অইবো দে হ দলে? 73 দলে। কুল্লুহুম ফিন্নার। আঁর উম্মতর ভিতরে 73 দল ভাগ অইলে বিয়াগ্গুন দুজখি। বিয়াগ্গুন কি? দুজখি। উগ্গা দল জান্নাতত যাইবো। দল ইবা অইলদে মা আনা আলাইহি ওয়া আসহাবি। আঁর নবী হদ্দে, আঁই নবী আর সাহাবী অল যে ফথর মাঝে যে মতত আছে, ইবা হন দল? মোল্লা আলী কারী হদ্দে আহলুস সুন্নাত ওয়াল জামাত। আল্লাহু আকবার। জিন্দাবাদ। আর এ বছর মাঝে কেন আওয়াজ দিক্কে? অসম্ভব খারাপ আওয়াজ, আওয়াজ। ইয়াকে দিয়ে না আর আরো দিবার তৌফিক দান করুন। ইতারা আগে রাত বল ফরে গেলে জোয়ান নুনরে গসা দিয়ে দির, আগর দিকে ন আছিল নে? এক সময় ইতারা ইনের লাই ফল আছিল, আর রাত বল ফরে যাবি আস্তে আস্তে। আল্লাহ হায়াত দরাজ করুন। নঈমুদ্দিন আল কাদেরী হদ্দে হত্তর আশেক রসুল হইতারি না ভাই। হতা হতায় যুক্তি, হতা হতায় যুক্তি। ইবা ফইত্তো দে, এনগরি ফইত্তো শেরে, আঁই দিন ইকো কলি হুন্নি। دیے معجزے انبیا کو خدا نے، ہمارا نبی معجزہ بن کے آیا۔ سبحان اللہ۔ دیے معجزے انبیا کو خدا نے، ہمارا نبی معجزہ بن کے آیا۔ আল্লাহ নবী অলরে হত ডিল্লা মুজিজা দিয়ে, কিন্তু ইতারারে মুজিজা দিয়ে দে সীমিত। আর আঁর নবী তো মুজিজা, আঁর নবীরে দিয়ে দে ন, আঁর নবীর ফুরা জাতে মুস্তাফা মুজিজা। বড় গরি বলো, সুবহানাল্লাহ। আঁর নবীরে মুজিজা দিয়ে দে ন, আঁর নবী মুজিজার ফ্যাক্টরি বনি আইস্যে দে দুনিয়া। অ ভাইয়ল আইয়ল, হায়াতুন নবী হদ্দে, 73 দলর মাঝে বিয়াগ্গুন দুজখি, শুধু উগ্গা দল হডে যাইবো দে? তাইলে 73 মাঝে 72 দল দুজখি, আঁর উম্মতর মাঝে উগ্গা দল হডে যাইবো দে? জান্নাতত। ইবা অইলদে আহলুস সুন্নাত ওয়াল জামাত। আরো সুবহানাল্লাহ। এই দল ইবার মাঝে থাকতে রাজি আছন না? চাই চাই, তারা তো ডল্লার ফল্লা। আছন না, বিয়াগ্গুন শেখ পার্টির মানুষ আছন না ভাই? আহলে সুন্নাত ওয়াল জামাতর যারা থাকে, আহলে সুন্নাত ওয়াল জামাতর মতাদর্শর উপর যারা আছে, হক দল, ইতারা হনদিন মজহাবর বিরোধিতা গরি ন ফারিবো। ইমাম শাফি, ইমাম মালিক, ইমাম আহমদ বিন হাম্বল, ইমাম আজম, চাইরো মজহাবর যে মতামত, ইতারা যে পদ্ধতি, যে তরিকা, কি গরি? ফলো গরি, ঠিক কিনা মাতো না বা? ইয়ানরে কি অল দেহাইবার নাম আছে নাকি এতুন? নাই। এতর ইমাম আর কিয়ামত পর্যন্ত আইবো না? আবাই এলাজিয়া গলা ডঁর গরি গরি মজহাব হদিন ন মানি, ন মানি হইতো লাইগ্গন দে। হানাফি, শাফি, মালিকি, হাম্বলি, উগ্গা নবীর আশেক রসুল। আজিয়া দেখা যার দে, তইলে আঁই কি হইলাম তফসিরে খাজিনর আলোকে, চাইর মজহাব মানন্নান ওয়াজিব, যারা মজহাবত্তুন বাইরে গিয়ে, ইতা নিজেও গুমরাহি, এলাকার মানুষ অলরে গুমরা গরিয়ে, নাউজুবিল্লাহ। তবে আঁরার এক্কান বড় হোয়াইল্লা দে, আঁরার বাংলাদেশত, এশিয়া মাঝে, ভারত উপমহাদেশর মাঝে বেশিরভাগ মানে পৃথিবীর তিন ভাগর দুই ভাগ হানাফি মজহাব। ও সেখানে কি মজহাব? তারা হানাফি মজহাবত কিল্লা আছে, অনরা খুশি নে নারাজ? কিয়া? হানাফি মজহাব বেশি সহজ। হন, হানাফি মজহাব কি? বেশি সহজ। শাফি, মালিকি, হাম্বলির তুলনায় ইমাম আজমে যে মজহাব প্রতিষ্ঠা গরিগি, মজহাব ইবার তায়িনে শরীয়তর মসলা মাসাইল অনুযায়ী জীবন অতিবাহিত গরন্নান অইন্য মজহাবর তুলনায় বেশি সহজ। কিয়া ইয়ান আঁই আরেক্কান দলিল। কিয়ামতর ময়দানত হাদিসে পাকত আছে দে, 120 কাতার অইবো, 100 হত 20 কাত? 100 হ হাজার? নবী বঅনর উম্মত কিয়ামতর ময়দানত 120 কাতার অইবো মানুষ। 120 কাতারর ভিতরে 40 কাতার অইবো দে বাফ আদম অইতে ঈসা রুহুল্লাহ ফইয্যন্ত তামাম আম্বিয়া কেরাম অলর উম্মত। ইতারা যেন বুঝে, কিয়ামতর মাঢত নবী বঅনর উম্মতর কাতার অইবো দে হউয়া? 73 কে বলে? গম গরি খিয়াল গরি, লড়ি ন যাইয়ুম গই। কিয়ামতর মাঢত নবী বঅনর উম্মত অইবো দে হ কাতার? 120 কাতার। 120 কাতারর মাঝে 40 কাতার অইবো দে অইন্যান্য নবীর উম্মত। আর আঁর রসুলর উম্মত অইবো দে গা গা 80 কাতার। 80 কাতার মানে হ ভাগ? 120-র হত? দুই ভাগ। কি রে বা? ইয়ান কে হর? 120 কাতারর মাঝে দুই ভাগর, তিন ভাগর দুই ভাগ ন না 80 কাতার মানি? তইলে এতুগুন উম্মতর ভিতরে আঁর রসুলর উম্মত কি ডবল হঅ না? আঁর নবীর উম্মত কি? উইতারা বউনে মিলি 40 কাতার, আর আঁর নবীর উম্মত অইবো দে হ কাতার? 80 কাতার। অনুরূপ ভাবে কিয়ামতর মাঢত 80 কাতারর ভিতরে, হ কাতারর ভিতরে? 80 কাতারর তিন ভাগ গইল্লে হদ্দুর অইবো? হ্যাঁ? 27 কাতার। 80 কাতারর তিন বারাত গইল্লে হ কাতার অয় দে? ভাগ গরিত ফারিবেন না? 27 কাতারত্তু কিছু বেশ হম যেদ্দুর আর কি। যদি মনে গরন তিন তিরিশে 90 ধরন না, 90 কাতার বানন না। তো 30-অত্তু আরো হম না, 80 কাতার অইলে হত অয় দে? 20-র দরে ধইল্লে 60 কাতার। তইলে আর উবে 20-রে ভাগ গরন না, তিন ভাগ গইল্লে হত? 26-অত্তু কিছু ধরন না। যেদ্দুর অই, এক কথায় কিয়ামতর ময়দানর মাঝে 80 কাতারর মাঝে 80 কাতার আঁর নবীর উম্মত অইবো। আঁর নবীর উম্মত অলরে তিন ভাগ গরিয়েনে এক ভাগ অইবো দে কি শাফি, মালিক, হাম্বলি মজহাবর, আর দুই ভাগ অইবো দে ইমাম আজমর মজহাবর মানুষ। ডঁর গরি হঅ, সুবহানাল্লাহ। ইয়ে হতা বুঝাইতে কি না? নবী অলর উম্মত অলর ভিতরে 120 কাতারর মাঝে যেন আঁর নবীর উম্মত থাইবো দে 80 কাতার, নবীর উম্মত বেশি। আর আঁর নবীর উম্মতর ভিতরে তিন ভাগ গরিয়েনে দুই ভাগ অইবো দে ইমাম আজমর মজহাবর অনুসারী, আর এক ভাগ থাইবো দে শাফি, মালিক, হাম্বলি তিন মজহাবর অনুসারী। আরো জোরে হঅ, সুবহানাল্লাহ। তইলে হতা ক্লিয়ার? উইতারার মজহাবত অইবো দে এক ভাগ, ইমাম আজমর মজহাবর মাঝে হ ভাগ? দুই ভাগ। অথবা এহন চাইর ভাগর এক ভাগ উইতারা, আর তিন ভাগ গা গা হন? ইমাম আজমর মজহাবর মানুষ। ডঁর গরি হঅ, সুবহানাল্লাহ। ইবার মজহাব বেশি কি সহজ? মজহাব কি? সহজ বেশি। আমল গইত্তে বেশি সহজ। আমল নাই। অ ভাইয়া, ইবা হন্নিক্কা ইমাম? শোনে, ইমাম শাফি অইলদে শাফি মজহাবর ফাউন্ডার। ইমাম আজম আবু হানিফা যেদিন ইন্তেকাল অইয়্যে, এদিন ইমাম শাফি দুনিয়াত তশরিফ আইন্যে। ইতারা হইতো ন ফাল্লাই। ইমাম আবু হানিফা যেদিন কি অইয়্যে? দুনিয়াত্তু ইন্তেকাল অইয়্যে, এদিন শাফি মজহাবর প্রতিষ্ঠাতা হযরত ইমাম শাফি রহমতুল্লাহ আলাইহি দুনিয়ার মাঝে কি অইয়্যে দে? মার ফেডত্তুন আইস্যে দে। তইলে ইবার ইবারে দেখাইবার সুযোগ অইয়্যে না? উবে ইন্তেকালে জানাজা ফরাইয়েনে হডে ঢুকাই দিয়ে? কবরস্থানে দাফন গরি দিয়ে ইমাম আবু হানিফা, ইমাম আজমরে, আর ইমাম শাফি মাত্র হডে আইস্যে দে? তইলে ইবাত্তু ফন্না ফরিবার সুযোগ ন অয়। ফন্না ফরিবার সুযোগ ন অইলে, ইবা নিজে নিজে মজহাব উগ্গা প্রতিষ্ঠা গরিয়েনে ন গরে মজহাবে শাফি? ইমাম শাফি বলে ইমাম আজমর কিতাব ফরি ফরি আশ্চর্য অইতো। এত উগ্গা ইমাম কেনে আঁই ইবাত্তু ফন্না ফরি ন আইলাম, ইবারে কেন আঁই দেখা ন ফাইলাম। ইমাম শাবি যেত্তে বলে শাবি মজহাব প্রতিষ্ঠা গরি, হনো মসলা যদি কোরআন হাদিসর হনো মসলা বুঝতে কঠিন অইলে, বুঝন ন আইলে বলে ইমাম শাফি বলে, গাট্টি বুসকা বাঁধি ইমাম আজমর মাজার জিয়ারত যাইতো। হনো শরীয়তর মসলা যদি আটকি গেলে, বুঝত ন আইলে, ইমাম শাবি বলে গাট্টি বুসকা বাঁধি হডে যাইতই? অজু কালাম বানাই ইমাম আজমর মাজার যাইতই। যাইয়েরে মাজারে পাকর সামনে দুই রেকাত নামাজ ফরি দোয়া গরিতো আল্লাহর দরবারে। এই আত তুলি দোয়া গইল্লে বলে, ওয়ারে ওয়ারে ইমাম আজমর উসিলায় মসলা যিয়ানর মাঝে ফতোয়া যিয়ান কঠিন আটকি গেইয়ে গই, ইয়ান ওয়ারে ওয়ারে জিয়ারত গরনর ওয়ারে ওয়ারে বুঝত আই যাইতো। এতল্লাই ইমাম শাবি হদ্দে, আঁই শাবি মজহাবর প্রতিষ্ঠাতা অইলেও ইমাম আজমর দাফনর ফরও ইমাম আজম রহমতুল্লাহ আলাইহিত্তু আঁই ফয়ুজাত বরকত হাসিল গরি। সুবহানাল্লাহ। আজিয়া বউত ভাই অলে ইমাম আজমর, আবু হানিফার সমালোচনা গরেদ্দে আছে নে নাই? এরে এরে বেড়া হারেদ্দে আছে নে নাই? আপনারা কি সমালোচনা করবেন? হাত তুলে বলেন, কেউ সমালোচনা করবেন ইমাম আজমের? মজহাবের বিরোধিতা করবেন? हमारे आका, हमारे मौला, हमारे आका, हमारे मौला, इमाम आज़म अबू हनीफा, हमारे आका, हमारे मौला, इमाम आज़म अबू हनीफा, हमारे आका, हमारे मौला। صلاة يا رسول الله। عليكم لقد صان البلاد ومن عليها إمام المسلمين أبو حنيفة. صلاة يا رسول الله عليكم. ইমাম আজমর লই, ইমাম আজমর লই মোকাবেলা গরন, মুনাজারা গরন তো দূরর হতা। ইমাম আজমর ফতোয়ার লই মোকাবেলা গরন তো, খণ্ডন গরন তো দূরর হতা। ইমাম আজমর ছাত্র অইবার যোগ্যতা আছে নি অ ভাই? হাল লইয়ে নে, হরে, কি হর, আধা বিয়ারি কিয়র খবর লদ্দে? আধা বিয়ারি বলে জাহাজর খবর ল। হডে আদিনাথর ফার, হডে সলেকের খার, খাল্লা আরাল্লো বাজে ফিরল্লো মস্কারি। যে ইমাম আজমর ফয়ুজাত বরকত ন অইলে, এলমে ফেকার ইমাম অল, মুজতাহেদ অল, আজিয়া মুজতাহেদ, শরীয়তর মসলা বাইর গরি নিতো যার ফয়ুজাত বরকত ন অইলে। কিয়ামত পর্যন্ত যেতুক্কুন ইমাম অল আছে, ইমাম শাফি, ইমাম মালিক, ইমাম আহমদ ইবনে হাম্বল, আলিদা তিন্না মজহাব গড়িল, ইতারা অদে বলে ফয়ুজাত বরকত লইয়ে দে ইমাম আজমত্তু লইয়ে দে ফয়ুজ বরকত। ডঁর গরি ফরন, সুবহানাল্লাহ। অবা, আঁরা হন মজহাবর লোক? ন মাতে কা? আর না, হানফি হঅ না। এই এতদিন বাদ ইন হত্তে ন বাজি, এই তো এই মাথা ওলফল গরি ফেলে বস। আঁরা হানফি নে শাফিঈ? হানফি হঅ নাকি? ও বিয়া গরি তো হইন্যার বেলা হামির নামও ন ফরা পারলাম। বয়সত বিয়া গরি ফেলাই, ফেলা বিয়া গরি। এডে কামির নামা মাইয়া আছে তো, জামাই বিয়া দুন হন্ডিক্যা, হদুনর মজহাব কি লেহা থাকে? মজহাব হানফি, বর্ণ সুন্নি, আমাকে ন মাতে কা, ধর্ম ইসলাম। আছে নে মাতো না বা? এডে সুন্নি দিয়ে এডে লেহা আছে। তেরা ন সাহাবাল্লাহ। মজহাব হানফি। কিয়া মজহাব হানফি কোয়া ফরে, ইয়ে লেখা কা ফরে কামির নামাত? আতিক্কা উগ্গা যদি অইন্য মজহাবর অইলে, আমাকে ন মাতে কা। ইবা মজহাব মানে জামাইয়ে বউ আইন্যে দিবা লা মজহাবি। কি? লা মজহাবি, মজহাব ন মানে। অথবা বউ আইন্যে দিবা কি? হানফি মজহাবর অনুসারী। জামাই দিয়ে দে ইবা লা-মজহাবি, ইতে মজহাবর দেশের, হনো ইমামরে ন মানে। ইতে ঠেঙরে ফাঁক গরিয়েনে, আষ্টু আত ফাঁক গরিয়েনে, এন গরিয়েনে থাকে নামাজত। এন্ডিকে বউত আছে না, মাইয়াফুয়া আছে না নাই? অনে গুস্সা ন হন বা? এন্ডিকে মুসল্লি হদুন এডে আছে না ফারাতে? খবরদার। বিদেশ গিয়ে দে টিয়া হামাইবাল্লাই ভাই, সৌদি আরব হালাল ফইসা হামাইবাল্লাই। এই ফইসা তো নষ্ট কেল্লা গরি ফেলর দেখো। তোঁয়ার তুই গিয়ে দে টিয়া হামাইবাল্লাই, টিয়া হামাই আইছে বিয়া কইতে না। এডে হার সোবত ফাইয়ে হনে জানে, ইতার ফরে সোবতত ফরিয়ে ইতা যা সিনাত আত বাঁধে মাইয়াফুয়া না, ইতেও বাঁধের এডে আইয়ে। এডে শতে 99 জন হানফি, তুই আই মাজদি আবার সিনাত আত বাঁধর দে, মাজদি ঠেঙ্গান 4-5 আত ফাঁক গরিয়েনে থিয়াইয়স, আর তিন চাইর জনর জাগা মারি ফেলাইয়স, হডে ফাইয়স তখন। ইন মানি ফেতনা ছড়ন, কি ছড়ন মাতন না? ইন অইলদে ফেতনার উদ্দি ফেতনা ছড়ন। অ ভাইয়ন, আইয়ন আইয়ন খবরদার। তুই শতান ন ঢুকিবাল্লাই তুই ফাঁক যিয়ান গরিবস, তিয়ান তো শতান আরো বেশ গরিবো তোর। তুই এদ্দুর কিল্লা ফাঁক গরিবস দে? শতান ন ঢুকিবাল্লাই এন গরি হই দে না, ঠেঙরে এন গরি ফাত্তরা গরি দিবাল্লাই এন গরিয়ে নিয়া। কি হলো? আরে বাবা, ঠেলা জাল আছে, ঠেলা জাল না। অ ভাইয়ন, বেয়াদবি মাফ গরিবেন, কিছু মনর বিষয় না আর দি তারা। তইলে বুঝা যাদ্দে, এডে কোটি কোটি মানুষ হানাফি মজহাবর অনুসারী। লা-মজহাবি উল্টা পাল্টা নামাজ ফরন মানি মানুষ অলর ভিতরে ফেতনা ফসাদ সৃষ্টি গরন। ঠিক কিনা মাতন আবার? অ ভাই আইয়ন, ইয়ান উগ্গা মসলা শুনন, ইন বউত উলামায়ে কেরাম অলত্তুন হাদিস জানা আছে, সংক্ষেপে। আজিয়া বউত ভাই অলে হর, হানাফি আহলে হাদিসর মধ্যে নামাজ সহ বিভিন্ন মতবিরোধ আছে না নাই, মাতন না বা? ইনর মীমাংসা হদ্দিন হইলে রাইত যাবি অবা। কেন? আহলে হাদিস হানাফি লই বউত শরীয়ত, বউত আকিদার মসলার মাঝে কি মতানৈক্য অইয়ে না অয়, মাতন না বা? এই মতানৈক্যর মীমাংসা দিতে গেলে কিতাবর আলোকে আর রাতিয়া হইলেও শেষ গরি ন ফারি। তবে যিয়ান বর্তমানে বেশি চলের ইয়ান হইয়ার, মানে সিনাত আত বাঁধের দিয়া। ঠিক কিনা মাতো না? ইয়ান বেশ দেহা যার ন যে? কে আইয়া মসজিদত আইয়ে দে দেহা যাইতো, নইলে ইয়ানো দেহা ন যাইতো। আইয়ন, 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 আইয়ন। সিনার উদ্দি আত বাঁধন না, ইবা হাদিসত আছে। অইছে কি ন মাতে, ইতারা ডরার। সিনার উদ্দি আত বাঁধন না আছে হাদিসত। এতলা আহলে হাদিসে কি হর, এতলা সিনাত আত বাঁধি দেইখ্যো না, আর আত বাঁধি হাদিসত বয়ান আছে। আবার নাভির নিচে মরদফুয়া অলে আত বাঁধে দে, ইয়ানো হাদিসত আছে। ঠিক কি না? সিনাত আত বাঁধে দে ইয়ানো আছে হাদিসত, নাভির নিচে আত বাঁধে দে ইয়ানো। কিন্তু এই মসলা ইনর ব্যাপারে আঁরাত্তু মজহাবর অনুসরণ গরা ফরিবো। মজহাবর যদি অনুসরণ গরি দে, সমস্যার সমাধান অই যাইবো। সুবহানাল্লাহ। এক্কা হইয়ুম না? হানাফি মজহাবর পক্ষত্তুন, আঁরা যে মজহাবর মুকাল্লেদ, যে মজহাবর অনুসরণ গরি, ইতারার পক্ষত্তুন কি ফায়সালা দিয়ে জানো না? ও আহলে হাদিস অল, সিনার উদ্দি আত বাঁধন দে ইবা হাদিস যদিও বা ঠিক অইলো, কিন্তু মরদফুয়া অলে আত বাঁধিবো দে নাভির নিচর হাদিস ইবার উঅরে আমল গরি, ঠিক কিনা মাতো না বা? তইলে নামাজর মাঝে নাভির নিচে আত বাঁধন ইয়ানো হাদিসত আছে, সিনাত বাঁধে দে ইয়ানো, কিন্তু হইবার উঅর হারা আমল গরিবো, ইয়ান দেহাই দঅন ফরিবো। হানাফি মজহাবত ইমাম আজম ইবারে কি দিয়ে আল্লাহ জানে, ব্রেন মাথাত কি দিয়ে। ইবা হদ্দে ন, মজহাবে হানাফির পক্ষত্তুন ফতোয়া দেদ্দে না। তোঁয়ারা কি গরিবা? মাইয়াফুয়া অলে আত বাঁধিবা দে বুকর উঅর, সিনার উঅর। ইবা হাদিসত ঠিক আছে। তইলে মাইয়াফুয়া অলে আমল গরিবো দে হইবার উঅর? এই ন মাতে দে, সিনার উঅর আত বাঁধে দে উঅর, ইবার উঅর আমল গরিবো দে হাদিস ইবার উঅর হারা? মাইয়াফুয়া অলে, মহিলা অলে সিনার উঅর আত বাঁধিবা এন গরি। আর ফুরুষ অলে আত বাঁধিবো দে নামাজত নাভির নিচে। হডে মাতন না, কে মাতন না? নাভির নিচে এন গরি কি বাঁধিবো? হডে বাঁধিবো দে? এডে? হদুন এন গরি থাকে। নামাজ ফরিবো কেন গরি ন জানে দে। আত হডে বাঁধিবা দে চাই হন চাই? আবার নিচে বাঁধিবেন, আত ইয়ান ইয়ান এনগরি রাখিবেন নাকি ভাইয়া? ইবা দেইক্কন নে অনরা? কাইন্না অলি ইবা দুবুর্গা অলির। ইবা কিয়া? আতর খাজ্জা। এনগরি ধরিবেন। মাইতরা হইতো না রে। দেইক্কন নে? ঠিক আছে না? এভাবে ইয়া হদুন এনগরি থাকে, হদুন এনগরি থাকে। হায় রে, হায় রে, হায় রে। আল্লাহ কবুল করো। এভাবে ধরিবেন। কেন? আর উগ্গা মানুষ হে মুটা দে। ই বাবা এনগরি নাভির নিচে আত টানিলে ইতাত্তুন এক্কেরে কেইল উদ্দু বাজি। ইবা যেদ্দুর ফারে, উজরর কারণে এদ্দুর মাকি বাঁধিব। কে ইবা মানুষ কি দে? মোটা দে, শরীর মোটা দে, নাভির নিচে আত নিবার সুযোগ। ইবা যেদ্দুর নিত ফারে শরীর আতে, শরীয়তে হদ্দে এদ্দুর কি গরো? আত বাঁধি। আর আঁরা আইলে অনলে মেরামিকে ফোয়ানা মানুষ, আঁরা তে এন তিয়ে, এনগরি তিয়ে তেরে সুযোগ করে। এভাবে তিয়ে। অভাইয়ন, দুনুয়া হাদিস শরীফ, দুনুয়ার উঅর আমল গরা ফরিবো, কিন্তু আমল হন মাইয়াফোয়া অলে হইবার উঅর গরিবো, মরত অলে হইবার উঅর গরিবো, ইয়ান ইমাম অলে শিখাই দিয়ে দে। তইলে সিনাত আত বাঁধে দে নামাজত ইয়ানো আছে, নাভির নিচে আত বাঁধে দে ইয়ানো। কিন্তু ইমাম অলর মজহাব মানা ফরিবো। হানাফি মজহাবর পক্ষত উত্তর ফতোয়া কিরকম জানন না? যে হাদিসর মাঝে সিনাত আত বাঁধতো হইয়্যে নামাজত, হাদিস ইবা আমল গরিবো দে নারী জাতি অলে। হাদিস ইবা আমল গরিবো দে হন জাতি অলে? মাইয়াফোয়া অলে সিনাত আত বাঁধিবো। আর যে হাদিসর মাঝে নাভির নিচে আত বাঁধন আছে, এ হাদিসর উঅর আমল গরিবো দে মরত অলে। হাদিস ইবার উঅর আমল গরিবো দে হারা? মরত অলে। কিয়া? এহন ইতারা হদ্দে আঁরা ন মানি। আঁরা নাভির নিচর হাদিস ইবা মরত অলে ন মানি, আঁরা হড়ে বাইন্দন দে? তইলে ইয়া মাইয়াফোয়া অলর ইবা গরদ্দে আমল ইতারা ইয়া? তইলে বুঝা যার। তইলে ইতা এতদিন বেডা আছিল, বেডা থাকতে মনে ন হর। সিনার উঅর আত বাঁধো মানে ইতা তো মাইয়াফোয়া যাইতে মনে হদ্দে। কি যাইতে মনে হদ্দে? কেন যুগ যুগ ধরি দেখতে লাগি দে মাইয়াফোয়া অলে হড়ে আত বাঁধে? সিনার উঅর, বুকর উঅর আত বাঁধে। তইলে এই বেডাও যেত্তে বাঁধে, তইলে ইতা তো বেডি যাইতে মনে হর। কি যাইতে মনে হর? বেডি যাইতে চাদ্দে না, মাইয়াফোয়া যাইতে চাদ্দে না। নইলে ইতা কে বুকুত বাঁধে, তুই বেডা, তুই বাঁধিবি তো হড়ে? আজি এক্কান দরকারি হতা হইব, অনরা গম গরি খিয়াল গরো। ইমাম আজমর ব্রেইন ইন আল্লাহ হরকম দিয়ে, আল্লাহ ইবারে কি এলম দিয়ে। মেডিরে স্বর্ণ হইলে স্বর্ণ কেন হইলে ইয়ান দলিল দিয়েনে প্রমাণ গরি ফারিব ইমাম আজম রহমতুল্লাহ আলাইহি। 55 বার হজ গরিয়ে দে হবার? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি 55 বার হজ গরিয়ে। দাতা গঞ্জ লাহোরি, আলী হিজবিরি, কশফুল মাহাজুবর ভিতরে উগ্গা রেওয়ায়েত লেখের, দাতা গঞ্জ লাহোরি, লাহোরর যিবা আলী হিজবিরি হয়, বউত বড় আল্লাহর ওলি। ইবা কশফুল মাহাজুবর ভিতরে লেখের দে, দাতা গঞ্জ লাহোরি হদ্দে, রাআইতু রাসূলাল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফিল মানাম। আঁই ঘুমর মাঝে, স্বপ্নর মাঝে, আঁই দাতা গঞ্জ লাহোরি, আঁর হায়াতুন নবীরে আল্লাহর ঘর খানে কাবা চাইর রাকাতি তোয়াফ গরতে দেখি। ও ভাই, আইয়ন এক্কা বেয়াগ্গুন বইয়ন। এ শেখপাড়ার ভাইয়ল আজি অনরাল্লা তবরুকর ব্যবস্থা ন গরে? গরিগ্যে না ইতারা, আঁর ভাইয়লে ন গরে ফাল্লা? তবরুকাতর ব্যবস্থা গরিগ্যে না? অনরারে ফেট ভরি খাবাইয়ন, এনগরি দুর্বল অইলে কেন অইবো কারণ? হ্যাঁ, এক্কা দুরূদ শরীফ ফরন, সাল্লি আলা রাসূলিনা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা। خوف نہ رکھ رضا ذرا، تو ہے عبدِ مصطفیٰ، تیرے لیے۔ على محمد. আল্লাহ কবুল গরক, আমিন হঅ না। দাতাগঞ্জবল্লা হরি হদ্দে। আঁই ঘুমর মাঝে দেইলাম দে আল্লাহর পিয়ারা নবীরে, আল্লাহর চাইর দেওয়াল ঘরর চাইরো ঢাকাদ্দি বুড়া চুল দাড়ি ফাকি গিয়ে দে মানুষ উগ্গা লইয়েনে তোয়াফ গরের। সুবহানাল্লাহ। কি গরের দে? তোয়াফ গরের। তে মাইনষে কিয়া তোয়াফ গইল্লে কুলত লইয়েনে, গুরা ফোয়ারে কুলত লইয়েনে কি গরের দে? তোয়াফ গরের দে, এরকম প্রমাণ আছে। দাদায়ে নাতিরে কুলত লই আল্লাহর ঘর তোয়াফ গরের দে আছে না নাই? নানায়ে নাতিরে কুলত লই আল্লাহর ঘর তোয়াফ গরের দে এরকম আছে না নাই? এখন আঁর নবীরে দেখের দে চুল দাড়ি জুঁ গিয়ে ফাগিয়েনে, এন্ডি কি গিয়ে গিয়ে। সাদা অইতে অইতে আর জাগা নাই। ফুয়ানা চুল, ফুয়ানা দাড়িওয়ালা মানুষ উগ্গা কুলত লইয়েনে আঁর নবী কি গরের? لبيك اللهم لبيك، لبيك لا شريك لك لبيك. তোয়াফ গরের না ন গরের? দাতাগঞ্জবল্লা হরি ডাক মারি, সাইয়্যিদি ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবীরে, দাদায়ে নানায়ে নাতিরে কুলত লই তোয়াফ গরে দে দেখিলাম। আজি এন্ডিক্কা বুড়া মানুষ উগ্গা তোয়াফ গইত্তো লাইগ্গন দে, ইবা হনে কারে হন না। আঁর হায়াতুন নবী উত্তর দিয়ে, ও দাতাগঞ্জবল্লা হরি, আঁই নবী যে চুল দাড়ি ফাকি গিয়ে দে বুড়া মানুষ উগ্গারে কুলত লইয়েনে বাইতুল্লাহ শরীফ তোয়াফ গরি, ইবা অইলদে আঁর উম্মতর সেরা ইমাম আজম ইমাম আবু হানিফা। আরো জোরে হন, সুবহানাল্লাহ। সালাতুন ইয়া ফরন না সে বাজি, এন্ডি কালসি মানুষ কেন থাকে? চা এক্কান খাইয়ুম, অনরা দুরূদ শরীফ ফরাত থাকিবেন দে। ইয়া খাইতো চাই, আর বউত চোখ ফাঁকা চাই। দুরূদ শরীফ হনে ফরিবো চাই, হন চাই। সালাতুন ইয়া রাসূলুল্লাহ। बिगड़ी हुई बनती है हर बात मदीने में, ग़मख़्वारे मोहम्मद की है ज़ात मदीने में। সালাতুন ইয়া। শাহেনশাহে আলমে আলম, শাহেনশাহে আলমে আলম, মদিনার সুলতান, আমেনার দুলারা, হালিমার জানে জান, আমেনার দুলারা, হালিমার জানের জান। সালাতুন ইয়া রাসূলুল্লাহ। হষ্ট ন হবা। আরে দুজাহানে কি যে হবে আমার পরিচয়, দুজাহানে দিতে হবে আমার পরিচয়। প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। দুজাহানে দিতে হবে আমার পরিচয়। প্রিয় নবীর গোলামি ছাড়া অন্য কিছু নয়। সালাতুন ইয়া রাসূলুল্লাহ। किस चीज़ की कमी है मौला तेरी गली में, किस चीज़ की कमी है मौला तेरी गली में, दुनिया तेरी गली में, उक़बा तेरी गली में, किस चीज़ की कमी है मौला तेरी गली में, दुनिया तेरी गली में, عقبیٰ تیری گلی میں۔ صلوٰۃ یا رسول اللہ علیکم۔ بھر دے جھولی میری یا رسول اللہ، لوٹ کر میں نہ جاؤں گا خالی، ان نواسوں کا صدقہ عطا ہو، در پہ آیا ہوں بن کر سوالی۔ صلوٰۃ یا আবার ইমাম আজমরে তেসারা ইবার এ বেডা পৃথিবীত আছে না? ইমাম আজমর ছাত্র অইবার, শিষ্য অইবার যোগ্যতা তুমার ভিতর নাই। হডে আধা বিয়ারি যাসর খবর লদ্দে। ইমাম আজমর এলম ভাবিতে দি কিয়ামত পর্যন্ত এন বেডা যে দুনিয়াত ন আইয়ে। ঠিক কিনা মাতো না বা? ঠিক হইতো লাইগ্যন? ভাই অল, বন্ধু অল, ইমাম আজম আবু হানিফার মজহাব হন্ডিক্কা সহজ সন। ইমাম আজমর ফকাহত সন, এলমি ফকাহত। উনন, উনন, উনন। আল্লাহ হন্ডিক্কা ইমাম আজমর ফকাহত দান গরিয়ে সন, খেয়াল গরন। মাইয়াফুয়া অলে হডে বাঁধে? সিনার উঅর। মরদ অলে হডে বাঁধিবো? কিন্তু দুনুয়া হাদিসত আছে নে নাই? কিন্তু মরুত্তা বউনে বাঁধে আজীবন নাভির নিচে। কিন্তু এহন আইয়েনে হদুন মাইয়াফুয়া অলে জাগাত কি বাঁধের? আত বাঁধের। তইলে বুঝা যাদ্দে ইবা ইমামরে ফলো ন গরে, ন মানের। হানাফি মজহাবে ডিসিশন দিয়ে, হাদিস দুনুয়া শুদ্ধ অইলো। সিনাত বাঁধন জায়েজ, নাভির নিচে বাঁধন জায়েজ। কিন্তু মাইয়াফুয়া অলরে কিল্লা সিনাত আত বাঁধতে হইয়ে জানো না? আঁর নবীর হাদিস দ্বারা প্রমাণ। কিয়া? দুইয়ান কারণ আগে হইয়ুম, প্রধান কারণ। তৎকালীন যুগত, হইয়ুম না? হন যুগত? তৎকালীন যুগত, বেয়াদবি মাফ গরিবান। কাফের অলে, মহিলা অলে যেত্তে নামাজর নিয়ত বাঁধি, তকবিরে তাহরিমা হই সিনার মাঝে কি বাঁধতো? আত বাঁধতো হইয়ে দে কিল্লা জানো না? এ যুগর মাঝে কাফের মুশরিক অলে কি গইত্তো জানো না? বেয়াদবি মাফ গরিবান, মহিলা অলর বডির মাঝে সিনার ইক্কা কাফের অলে নজর দিতো। ইতারার স্তনর ইক্কা আত বাড়াইতো। নামাজত আত বাঁধিলে কাফের অলে ইক্কা খেয়াল গইত্তো, ইতারার স্তনর ইক্কা আত বাড়াইতো চাইতো, দুষ্টামি গইত্তো। এতাল্লাই সিনার মাঝে এনগরি আত বাঁধি থাইলে সিনাত আতর দ্বারা চাফি গেলে গই, কাফের অলে ইক্কা খেয়াল গরিবার সুযোগ ফাইতো ন। ঠিক কিনা মাতো না বা? এই কারণে মহিলা অলে আত হডে বাঁধিবো? সিনাত। আর মরুত্তা অলে নামাজত থিয়াইলে ইতারা সিনাত যদি আত বাঁধে দে অয়, তইলে ইতারা লুঙ্গি ধরি কি মারিবো? নামাজর টান মারি খুলি দিবো। এতাল্লা মরুত্তা অল, তুরা নাভির নিচে লুঙ্গির গিট্টার তলে দি আত্তান বাঁধ, বাঁধিলে ইতারা টান মারিলেও সহজে খুলি ন ফারিবো। তুই এনগরি আত বাঁধি থাক, ইতা টান মারি লুঙ্গি খুইলতে খুইলতে তোর নামাজ আদায় অই যাইবো। ঠিক কিনা বল? নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আদা গরিবে নামাজ। জশনে জুলুস ঈদে মিলাদুন নবী। ও ভাই। উলামায়ে আহলে সুন্নাত। অসুবিধা ন হনো? আঁর বিষয় যিয়ান দিয়ে আইয়ার বাদ দি হইন্য হনো? ইতারা আরো হইয়ে দে মজহাবর গুরুত্ব কোরআন হাদিসর আলোকে। এবং আহলে হাদিসর কি হানাফির লই বউত মসলার মাঝে এখতেলাফ অইয়ে, দ্বীনর মীমাংসা। ঠিক কিনা মাতো না বা? তো আঁই এদ্দুর মাঝে হইতে আঁর বিষয়বস্তুর হতা আঁই ভুলি গেলাম। আর একবার আঁর ভাইয়ে কিন্তু হই, কিন্তু আঁই এডে আইয়ো না দিয়ে দেখি তোমার বিষয় এক্কান দিই। তবে এক সময় আঁই চোখ আড়াই বিষয় ইয়া। এরপর আঁই চাইদ্দি, হঠাৎ গরি চাইদ্দি কিরে এডে বিষয় উগ্গা দেহা যার। আঁর তো বিষয়র হতা ন হয়। ন হইলে কিন্তু চিন্তা গইল্লাম দে আঁই আইয়ত দিয়া আয়াত উগ্গা খেয়াল গরি দে মেমোরির মাঝে গাঁথি লই দে ফরিবার লাই। ইবা মুখে তুত্তুরা। লিফলেট যেত্তে দেখি আবার দিবা নইবা। মজহাবর উঅরে আয়াত ইবা ফইল্লে ভালা অইতো। এনে ফিরি এনে বুঁ গরি হতরগা ফেলাই ইবা তাগি। فاسألوا أهل الذكر إن كنتم لا تعلمون। আল্লাহ কবুল করুক। আমিন কও না। আশা করি অনরা মজহাবর উপর ধারণা ফাইতো না, একজন তো আল্লাহ দিন। অ ভাই উলাইয়ন, তইলে বুঝা যার, কাফের অলে এডে কি মাইত্তো দে? হোলা মাইত্তো, এনগরি বোয়াড়া মাইত্তো মাইয়াফুয়া অলরে। মাইয়াফুয়া অলর কেন লোভনীয় বডির ভিতরে এক্কান অইলদে সিনা, বেয়াদবি মাফ গরিবা, মা বইন মনত্তু আছে। কাফের অলে মুসলমান মাইয়াফুয়া অলর ইক্কা স্তনের ইক্কা আত বাড়াইতো দে। এতাল্লা হাদিস মোতাবেক মাইয়াফুয়া অল হডে আত বান্দিতো? বুকত এনগরি সিনাত, এনগরি, এনগরি এলো ইতারা থাইতো। আর মরদফুয়া অলরে নাভির নিচে দিতে হইয়ে দে আত কিল্লাই? তোরারে লুঙ্গি ধরি নামাজর নিয়ত বাঁধি ফেলে তকবিরে তাহরিমা। লুঙ্গি ধরি টান মাইল্লেও যেন ন খুলে নাভির নিচে তোরা আত বাঁধিস। আবার ক্লিয়ার অইয়ে নি হতা নিয়া? এক্কান। 2 নম্বর জোয়াব দিয়ুম না। 2 নম্বর উত্তর কি জানন? আজিয়া আবার বিভিন্ন মজহাব ন মানি হইতে লাইগ্যো দে মুসিবতত ন ফরিয়ন। খবরদার, খবরদার, বেয়াদবি ন গরিবেন। ভাই অল, বন্ধু অল, মহিলা অলর, ভাই অল, বন্ধু অল, মহিলা অলর সিনা অইলদে কি জানন না? মহিলা অলর যৌন উত্তেজনা, মহিলা অলর যৌন উত্তেজনা সৃষ্টি অদে সিনাত্তুন। ভাই, তুমি ন বুঝো না। মহিলা অল, আল্লাহ তো মা বইন বউরে দি, মা বইন বউনত্তুন আছে মাইন্ড ন গরিবান। আর জামাই বউ বউনর সংসার, জামাই বউ সংসার গরে, মহিলা অলর যৌন উত্তেজনা সৃষ্টি অদে সিনাত্তুন। এতল্লা নামাজ ইয়ান একমাত্র খোদাল্লা গরি দের এবাদত। এই নামাজর মাঝে এখলাসিয়ত লাইবো, দুনিয়ার হনো কিছুর কুমন্ত্রণা আইন ন ফারিবো। ও ভাই বইন, তোরা যেত্তে সিনার উদ্দি আল্লাহু আকবর হই আত্তান চিবি দিবি, সিনার যিয়ান উত্তেজনার, যৌন উত্তেজনার হারাপ খেয়াল যিয়ান আইবো, ইয়ান তোরা সিনাত্তুন দূর অই যাইবো গই। ঠিক কি না মাতো না বা? অবা, যৌন উত্তেজনা ইয়ান তো এবাদতর মাঝে ইয়ান দরকার নাই, ইয়ান তো এবাদতর বাইরে। ঠিক কি না মাতো না? মানুষ যেত্তে আল্লাহু আকবর বলে তকবিরে তাহরিমা হঅ না ন হঅ? ইবা এন উগ্গা তকবির যিবা আল্লাহু আকবর হইলে হালাল জিনিস হারাম অই যাগই। অই তারা ন বুঝে বলে। ভাত খাওয়ান হালাল না? হালাল ন? ইন কি মাথা ঠিক আছে নে? ভাত খাওয়ান হালাল ন হইদ্দি? হতা হওয়ান হালাল না? হালাল। হতা হওয়ান জায়েজ। এহন আল্লাহু আকবর আত বাঁধিলে? জায়েজ আছে দে। ওই ইতারা আল্লাহু আকবর আত বাঁধি আর হইবো না। ওডা ভাত খাইল না? হডে যর দে হইবো ফাল্লা ইতারা। এই মাথা ঠিক আছে, হইলে ওয়াজ ন গরি খেয়াল গরন। আল্লাহু আকবর আত বাঁধিবার আগদি হারাম, মদ খাওয়ান হারাম। ভিতরও হারাম, বাইরেও। কিন্তু নামাজর বাইরে হদিন হালাল আছে না নাই? ভাত খাওয়ান হালাল, হতা হওয়ান, হতা হওয়ান জায়েজ। কিন্তু আল্লাহু আকবর যেত্তে আত বাঁধি আর হতা হইতে পারেন না, হতা ইয়ান বৈধ অইলো, তকবির ইবা বাঁধনর ওয়ারে ওয়ারে কি অই গিয়ে? জায়েজ হামও, হালাল জিনিসও কি অই গিয়ে? এতল্লা ইবারে তকবিরে তাহরিম হঅ দে, ঠিক কি না মাতো না? তকবিরে তাহরিম মানে যে তকবিরে বেগ্গিন কি গরি ফেলাইয়ে? আল্লাহু আত বাঁধনর ওয়ারে বেগ্গিন কি অই গিয়ে? হারাম অই গিয়ে। অ ভাইয়ল আইয়ল, কি বুঝাইতো চাইলাম? নারী অলর উত্তেজনা সৃষ্টি অদে হত্তুন? সিনাত্তুন। অ মাইয়াফুয়া, তোরা যেত্তে আল্লাহু আকবর হই সিনাত আত বাঁধিবি, ইয়ান তোরাত্তুন উত্তেজিত অদে ইয়ান, ইয়ান আস্তে আস্তে বন্ধ অই যাইবই। নামাজ আল্লাহর লাই। আর মরদফুয়া অলর বেয়াদবি মাফ গরিবান। পুরুষের উত্তেজনা সৃষ্টি হয় নাভির নিচ থেকে। কিয়র নিচত্তুন? নাভির নিচত্তুন উত্তেজনা সৃষ্টি হয়। ও মরদফুয়া, তোরা যেত্তে খোদাল্লা এবাদতল্লা সইজদা গরিবাল্লা, রুকু গরিবাল্লা থিয়াইয়স, এ নামাজর ভিতরে যেত্তে নাভির নিচে আত বাঁধিবি, তোর উত্তেজনা ইয়ান নামাজর ভিতরে একাই গরি ফানি অই যাইবই। খোদার খেয়াল ছাড়া আর কিছু খেয়াল ন আইবো। ইয়া, এ বেডায় গিয়া নাভির নিচে চাবি ধরলে তো উত্তেজনা কি অই যাইবো? পুরুষ অলর কি? যৌন উত্তেজনা কি অই যাইবো? বন্ধ অই যাইবো। তো নামাজর মাঝে কিয়র তলে আত থাইলে? আরো ডঁর গরি হঅ না, কিয়র তলে আত থাইলে অবা? নাভির নিচে। আর এ বেডা যদি আত্তান হডে লই আইয়ে দে, সিনাত লইয়ে দে, তে ইটা তো যার বয় শুনিব না শুনিব। নামাজর মাঝে ঘরর হতা, বাড়ির হতা, বোয়ানর হতা, কি হন? বান্ধবীর হতা, বন্ধুর হতা, কেন? হারাপ খেয়াল আইত ফারে না ন ফারে? উত্তেজনার, কেন? এরকম এক্কান খেয়াল আইত ফারে। এতল্লা নাভির নিচে এক্কা কি বাঁধো? ও মরত ফোয়া, আত বাঁধো, যৌন উত্তেজনা ইয়ান নিবারণ অই যাইবো, ইয়ান কি অই যাইবো? ইয়ান স্টপ অই যাইবো উয়ারে উয়ারে। ঠিক কি না বলো না? সুতরাং ইন বেশ চারিমিক্কা বিবেচনা গরি ইমাম আজমর মজহাবে যে ফায়সালা দিয়ে, এই ফায়সালা কি হনিক্কা পৃথিবীত দিত ফারিয়ে না? এতল্লাই আঁরা মজহাবে হানাফিরে আঁরা এশিয়া মহাদেশত সারা পৃথিবীর তিন ভাগর দুই ভাগ আগা ইমাম আজমর মুকাল্লেদ, ইমাম আজমর মজহাবরে অনুসরণ গরে দে, অনুকরণ গরে দে, সারা পৃথিবীর দুই তৃতীয়াংশত্তুরও বেশি মানুষ। ঠিক কি না মাতো না বা? ইমাম আজমর মজহাবরে আজীবন মানি যাইতে রাজি আছন না? এক আত তুলি হন, হারা হারা আছন না, রাজি আছন না অনারা? বাস, আপাতত এদ্দুর চইল্লে এক্কা দুরূদ শরীফ ফরন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ایسی قدرت نے تیری صورت سنواری، یا رسول دونوں عالم کو یہ شکل پیاری، یا رسول، صلاۃ یا ও ভাই, আঁর বদ্দা আইস্যে না হইতো না? আইস্যে না? ও, তোর লইয়ে 11:30 বাজি গিয়ে তো বা। আঁই উঠি দি আনি। যাক, আঁই আসলে খুব অসুস্থ মানুষ। ইনা অনরারে ভিডিও দেহাইলে অনরা ডরাই যাইবান গই। এতল্লাই ভিডিও। আঁই আঁরে সময় যিয়ান দি, পৃথিবীর চট্টগ্রাম বিভাগর মাঝে আঁরে তো সময় কিয়া ন? ইন বউতত্তু জানা আছে, যেহেতু আঁই ঘড়ি ব্যবহার ন গরি, ঘড়ি ন চাই, তকরির গরি বসি। আইজ একবারও চাই নে, ন চার মাঝে 11:30 বাজে। 2.5 ঘন্টা ইয়ে অই। আঁই আল্লাহর রহমত, আঁই হনোদিন ঘড়ি চা ন যায় না, আঁর আব্বা আম্মা গাইল দে, হদ্দে ফুত, এত লিটু কভার গরি গরি শরীরে, সকালে মাদ্রাসা আছে, ক্লাস গরা ফরে, long time journey, 8-10 ঘন্টা জার্নি, এদ্দুর দূরত্ব, সুস্থ থাকা ফরিবো না, তুই সুস্থ থাইলে রে মাইনষে ওয়াজ নসিহত। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। প্রধান মেহমানের আগমন। প্রধান মেহমানের আগমন। প্রধান মেহমানের আগমন। শুভেচ্ছায় স্বাগতম। প্রধান মেহমানের আগমন। মারহাবা। বেয়াগ্গুনে হন না, মারহাবা। আঁই বলে দিম না, আর বদ্দা জানতে এরা আঁই দিম না। ইয়ে হবো দুইবারে নারা দিয়া দিয়া আর ভাইয়ে নজর দে। আবার আঁরা তো দিবার অভ্যাস আছে। ওকে নারা তো না, এক্কা দি। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, শাহেনশাহে মদিনা, প্রধান মেহমানের আগমন, প্রধান মেহমানের আগমন। আজকের মাহফিলের প্রধান মেহমান অধ্যক্ষ আল্লামা হাসান রেজা আল কাদেরী সাহেব কিবলা। মারহাবা, মারহাবা হন। আগি অবা, আঁর গলা তো যেদ্দুর আছে আজি আবার খোয়াইশা নাই। আঁর তো ঠান্ডি লইয়ে সপ্তাহানি অসুস্থ ছিলাম বেশি। মেডিকেলত এক্কা দোয়া গরিবেন। আল্লাহ যে এত অনরারে সময় দিতে পারি, আল্লাহ শুকরিয়া গরি। আলহামদুলিল্লাহ। আইয়ো ইন্দি, ইন্দি দেন, আঁই শেষ গরি দিই। আঁই আর হতা বউত লম্বা অই যাইবো। আল্লাহ বউত লম্বা অই যাইবো। যাই। ইন্দি যার বদ্দা আছে। আইয়ন বিয়ন বইয়ন, বইয়ন। ইয়ান বড় আছে। মারহাবা, মারহাবা। আমাদের সম্মুখে আজকের মাহফিলের প্রধান আকর্ষণ মেহমানে আলা, ঐতিহ্য মোহাম্মদিয়া গাউসিয়া সুন্নিয়া সিনিয়র মাদ্রাসার সুযোগ্য অধ্যক্ষ মহোদয়, বিশিষ্ট আলেমে দ্বীন, মুজাহিদে মিল্লাত, ফখরুল ওয়াইজিন, হযরত আল হাসান আল্লামা হাসান রেজা আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী তশরিফ এনেছেন। আমি সকলের দৃষ্টি আকর্ষণ করছি, আপনারা এদিক সেদিক না করে মাহফিলের প্যান্ডেলে চলে আসার জন্য বিনীতভাবে অনুরোধ জানাচ্ছি। যাক, আপনারা যারা বাইরে আছেন, মেহেরবানি বইযন, আঁই দি ফেলাই, এখন শেষ। আল্লাহ বেগ্গুনরে কবুল করুক, আমিন। আমার একটি বিষয় দিয়েছেন, মাযহাবের গুরুত্ব কোরআন হাদিসের আলোকে এবং হানফি এবং আহলে হাদিসের মধ্যে যে কি মতানৈক্য।